그래도 드디어 내일이면은 낙동강 입성. 내일은 좀 일찍 출발해서 사상역 부산 서부터미널에서 6시 10분 버스를 타고 프리미엄 타고 고터 와서 도착하면 10시 11시 되겠죠? 집으로 가야죠. 자전거 타고 집으로 가야 됩니다. 아니면은 지하철 시간에만 도착하면 지하철을 타고 조금 최대한 집이랑 가깝게 갈 수 있는데 그러면 소원이 없겠는데 피곤하니까. 근데 뭐 또 내일 또 버스 타고 올라오는 동안 또 쉬니까 또 내려서 또 저기 타는 건 어렵진 않겠죠. 아까 본 그 강둑 강변길로 다시 내려오게 만들어져 있네요. 그냥 제 양옆으로는 또 이런 길들이 무한히 펼쳐질 겁니다. 이렇게. 야, 저 갈대밭에 들어 갑자기 살인의 추억 생각이 나네. 저 갈대밭으로 쫙 숨어 들어가고. 갈대밭 하면 되게 허진호 감독의 명작입니다. 제가 DVD도 갖고 있었고 넷플릭스에서 다시 봐도 언제나 사랑이 어떻게 변하니. 다들 아시잖아요. 라면 먹고 갈래의 원조 이영애 씨의 그 라면 먹고 갈래요. 또 명대사가 있죠. 소화기 사용법 알아요? 소화기를 잡는다, 안전핀을 뽑는다, 손잡이를 움켜쥐고 소화기 끝을 화원을 향하여 발사한다. 뭐 이런 내용이에요. 이 대사도 저는 굉장히 인상에 남더라고요. 재밌는 거는 그 유지태를 만났을 때도 이영애가 이 대사를 하는데 또 새로운 그 이영애가 이제 유지태와 헤어질 타이밍에 만나는 그 음악평론가하고도 이 대사를 쳐요. 굉장한. 저는 그래서 아무튼 참 봄날은 간다는 보고 또 봐도 재밌는, 특히 이제 실현당하고 보면 굉장히 가슴에 와닿는 게 많은 그 명작입니다. 봄날은 간다. 그리고 굉장히 사운드 트랙이 굉장히 좋아요. 거의 봄날은 간다에서 굉장히 공을 들여서 저기 만든 게 그 대나무 숲 소리하고 그런 내추럴 사운드. 그 유지태의 직업이 사운드 녹음 기사예요. 그러다 보니까 그 이영애하고 이제 지방 방송국 PD인 이영애가 DJ도 겸하고 있는 이영애인데 같이 이제 자연의 소리를 찾아서
프로그램을 하면서 둘이 저기 하게 되죠. 만나게 되고 자연스럽게 이어지게 되죠. 아무튼 봄날은 간다는 재밌게 보시는 분들도 있겠지, 뭐 재미없어 하시는 분들도 있겠지만 굉장히 여운이 많이 남고 연애 교과서죠. 뭐 할머니의 명대사도 있죠. 버스하고 여자는 떠나면 잡는 게 아니라는 할머님의 명대사도 나오죠. 아무튼 갑자기 아까 갈대밭을 보고 봄날은 간다 생각이 났네요. 아 좋다. 여기도 또 나무 그늘이 잠깐 그늘과 햇살이 공존하는 그 자전거 길입니다. 아 이런 데가 되게 좋아요. 그냥 햇빛만 쭉 내리쬐는 분들 때보다 저 그늘을 지나가면 시원하니까, 햇빛은 뜨겁지만 그늘은 시원하니까 냉온탕을 번갈아 가는 느낌? 한여름엔 진짜 이게 꿀이죠. 아이고 박진곡에 넘고 좀 기운이 나네요. 좀 어려움이 이제 험난한 코스는 다 끝났다라는 그런 생각이 들어서 그런지 조금 기운이 납니다. 열심히 페달링만 하면 돼요. 아까 게토라이 말고 게토레이를 1.8리터를 사서 지금 이제 앞으로 보급이 없대요. 그래서 지금 제 카멜백 포디움 7에 가득 채우고 1.8리터 사서 나머지 반은 마셔버리고, 그래서 그런지 지금 물 많이 먹고 퍼지고 있습니다. Getaway 게이러 팀의 에이드였죠. 그래서 Getaway 개인기 방송 배철수입니다. 배철수에만큼 6 배철수에만큼 2020년 5월 30일 제임스 아저씨가 사연을 보내주셨어요. 안녕하세요. 저 국토종조 하고 있어요. 5박 6일 잡았는데 6박 7일로 늘었어요. 숙박비 부담이 만만치 않네요. 40 중반에 국토종조 하려니까 죽겠어요. 배철수 아저씨 신청곡 TS도의 팟캐스트 보내드립니다. 예, 어설픈 배철수 개인기 하나 지나갔습니다. 저 개인기 하나 더 있는데, 갑자기 또 생각이, 요즘에 안 한 지 오래돼가지고 뭐였지? 개인기가 있었는데 배철수 말고. 네. 하도 주변에서 하지 말라 그래가지고 안 했더니 까먹었나봐요. 똑같은 거 하나 있는데 뭐였지? 생각나면 해드릴게요. 음악 들으면서 가겠습니다. TS도의 클럽 라이프. 개인기 생각났어. 개인기 생각났어. 잠깐만 들려줄게. 개인기. 왜 봉골레 하나? 아니 봉골레 하나. 미안합니다. 아니 봉골레 말고 봉골레. 좋다.
집으로, 부산으로 가자 가자. 7시간 남았다. 미쳐가고 있다. 왜? 아 근데 아까 제가 그걸 먹었어요. 아르기맥스인가? 그래서 그런지 힘이 나네. 야, 그분이 되게 좋은 거라고, 비싼 거라고 주셨는데 정말 그거 하나 먹으니까 파워, 약간 좀 기운이 납니다. 역시 싸구려 이런 에너지젤 먹는 것보다 그거 하나 먹는 게 낫겠네요, 힘들 때. 아 좋네. 저도 하나 사야겠어요. 아르기닌. 아르기닌이라는 게, 여러분 이런 얘기하기 뭐한데, 정력대 3대장 아르기닌, 마카, 그 다음 뭐였지? 뭐 3개 한꺼번에 먹으면 되게 풀파워인데, 뭐였지? 아무튼 있습니다. 그거는 그냥 생약 성분들이어서, 징크, 마카, 아르기닌, 징크, 이게 3대장이래요. 이거 먹으면 되게 기운이 난대요. 그리고 뭐 이렇게 몸에 부담이 안 돼. 생약 성분들이라 많이 부담 안 가고. 근데 아까 그 아르기맥스라는 게 생각해보니까 아르기닌 이빠이더라고요. 아르기닌이 저기 같아요. 몸에 활력을 불어넣어주는 그런 내구력, 지구력 이런 걸 좀 불어넣어주는 것 같아요. 잘못 왔어. 이럴 때 되게 위험하죠. 이런 데서 이렇게 유턴하면. 반대쪽이었어요. 이쪽 길이었네요. 좀 세워주지. 표지판 같은 거. I would also like to hear your thoughts on my album, The London Sessions, which is available on every platform. Thanks for tuning in. Until next week. Tiesto returns with another episode of Club Life. Same time, same place next week. 여기가 자전거길이 맞나 모르겠네요. 네이버는 맞다고 나왔거든요. 힘들어.
오른쪽 구간이 좀 있네요. 아마 국도는 자전거도 다닐 수 있는 거거든요. 그래서 그 3분의 1은 도로폭의 3분의 1을 자전거한테 양보해주게 법으로 되어 있다고 하네요. 자, 신고해야지. 제가 찍었죠? 중앙선 신범. 무리하게 넘어왔죠? 저런 거 되게 싫어해요. 저렇게 하지 않아도 되는데. 진짜 이런 길은 위험하다. 다른 길이 없었나? 이거 이렇게 가라고 했지? 네이버가? 진짜 길 모른다고 정말. 저 옆에 제방길도 보이고 하는데. 내가 잘못한 거야? 이쪽으로 가면 왼쪽으로 가면 북어군천이네요. 북어 하와이. 하지만 나는 하만으로 갑니다. 함 안 들어오나? 함 안 들어오나? 함 들어온나? 함 안 들어오나? 하만. 삼성이 이선 하만 카돈. 12억 불? 12억 달러였죠? 와, 대단해. 하만 카돈. 그래서 여기 하만.
아, 힘들어. 뭐야, 근데 이런 길로 나오지? 아이씨. Welcome to a brand new edition of Spinning Sessions, episode number 368 already. It is going to be an insane show this week, so make sure to fasten your seatbelt for this wild ride. But before we start, make sure to subscribe to the Spinning Records and our new Spinning Deep YouTube channels. Hit that bell and stay up to date with all things Spinning Sessions. Now, coming your way this hour, we've got some new music by Lucas and Steve, The Him, Mogwai, Kim K, Umid Ozcan, and Pollyanna, and a whole bunch of others. Of course, we'll have our regular items like our tune of the week, a fan request, a spinning classic, and an artist spotlight this week featuring Jay Hardway. But let's get the show kicked off with a fabulous new tune by Lucas and Steve. This one is called Letters. This is Spinning Sessions. 이래 가는 게 맞는 것 같아요. 자꾸 이쪽으로 나오는 거 보니까. 아휴, 여기 억지로 그냥 자전거 길을 연결시켜 놓은 거네. 이쪽하고.
이거 잘못 들었나? 아씨, 네이버가 알려줬단 말이야. 씨. 아이씨. 존나 위험하게, 진짜, 씨. Spinning sessions. 뭐 5시 24분이야? 아이씨, 이거 진짜. 아, 욕나와, 진짜. 씨.